ప్రియులారా, సామెతల గ్రంథంలో నుండే మరి ఒక చిన్న జీవులను గురించి మీకు జ్ఞాపకం చేయాలని నేను ఆశిస్తున్నాను. బైబిల్ గ్రంథంలో దయచేసి తెరవండి. అందరూ కూడా నేను చదువుతున్న వాక్య భాగాన్ని గమనించండి. సామెతల గ్రంథం 30వ అధ్యాయము 26వ వచనాన్ని చదువుతున్నాను. దయచేసి గమనించండి. చిన్న కుందేళ్లు బలము లేని జీవులు అయినను అవి పేటు సందులలో నివాసములు కల్పించుకొను. ప్రభు తన వాక్య భాగమును దీవించున్నట్లు తలలు ఉంచితే ప్రార్థన చేసుకుందాం. దయగలిగిన మా తండ్రి, కృపగలిగిన మా నాయన, మీ పరిశుద్ధ పాదములకు స్తోత్రాలు వందనాలు చెల్లిస్తున్నాం. ఈ దినమున ప్రభువా, నీ బిడ్డలమైన మేమందరము కలిసి మీ వాక్య ధ్యానం చేయబోతుండగా అవసరమైన మీ మాటలు, అక్కర కలిగిన మీ మాటలు, ఆదరణ కలిగించు మీ మాటలను మాకు అందించుమని, కనబడుతున్న మనిషిని మరుగుపరిచి మీరే నేరుగా మాతో మాట్లాడి మమ్మను తృప్తిపరచుమని ఈ మనములు మా రక్షకుడు విమోచకుడైన యేసు క్రీస్తు అతి శ్రేష్టమైన నామమునే ప్రార్థించి వేడుకొనుచున్నాము తండ్రి, ఆమేన్. ప్రియులారా, భక్తుడైన ఆగూరు చిన్న కుందేళ్ల గురించి ఆయన మాట్లాడుతున్నాడు. ప్రియులారా, దేవుడు ఈ యుగాంతమందున్న మనకు బుద్ధి కలగడానికి మన కళ్ళ ఎదుట చిన్న చిన్న జీవుల ద్వారా ఆయన మాట్లాడడానికి ఇష్టపడుతున్నాడు. మన కళ్ళ ఎదుట తిరిగే జీవులలోనే గొప్ప వ్యక్తులమైన మన కొరకు సందేశాన్ని దాచి ఉంచాడు అని నేను మీ జ్ఞాపకానికి తెస్తున్నాను. ఇక్కడ చూడండి, భక్తుడు రాస్తున్నాడు, చిన్న కుందేళ్లు బలము లేని జీవులు అన్నాడు. కుందేళ్లు మనలో చాలా మంది ఎరిగి ఉన్నాం. అవి ఎలాంటివి అంటే చూడడానికి ముచ్చటగానే ఉంటాయి. సరదాగా మన ఇళ్ల ముందు పెంచుకుంటూ ఉంటే గంతులేస్తూ తిరుగుతూ ఉంటాయి. వాటిని చూచి చాలా ముచ్చట మనకు కలుగుతుంది. కానీ భక్తుడు అంటున్నాడు, చిన్న కుందేళ్లు బలము లేని జీవులు అన్నాడు. అవునండి, గట్టిగా వాటిని పట్టుకున్నా, గట్టిగా వెంటబడి ఏదైనా వస్తువుతో కొట్టినా దెబ్బకు ప్రాణాన్ని కోల్పోతాయి. అంటే బలము లేని జీవులు అనే సంగతి మనం తేటగా ఎరిగి ఉన్నాం. కానీ వీటి ద్వారా దేవుడు మనకు నేర్పే సత్యం ఏమిటంటే, చిన్న కుందేళ్లు బలము లేని జీవులు అయినను అవి పేటు సందులలో నివాసములు కల్పించుకును అన్నాడు. వాస్తవానికి కుందేళ్లు చరిత్ర దైవ గ్రంథంలో మనం గమనించినప్పుడు మొట్టమొదటిగా వీటిని గురించి దేవుడు సెలవిచ్చిన మాటలు మనం గమనించాలి. లేవీయ కాండం 11వ అధ్యాయము 5-6 వచనాలు చదువుతున్నాను చూడండి. పొట్టి కుందేలు నెమరు వేయును కాని దానికి 2 డెక్కలు లేవు గనుక అది మీకు అపవిత్రము. కుందేలు నెమరు వేయును కాని దానికి 2 డెక్కలు లేవు గనుక అది మీకు అపవిత్రము. ప్రియులారా, చూచారా? లేవీయ కాండం 11వ అధ్యాయము 5-6 వచనాలలో పొట్టి కుందేళ్లను గురించి దేవుడు అంటున్నాడు, అవి అపవిత్రమైనవి అంటున్నాడు. ఈ కుందేళ్ల జీవితాన్ని మనం చూస్తున్నప్పుడు, వీటి పాఠాన్ని మనం ధ్యానం చేస్తున్నప్పుడు, అవి అపవిత్రమైనవని మనం గుర్తిస్తున్నప్పుడు దేవుడు మన జీవితాన్ని వీటి ద్వారా జ్ఞాపకానికి తెస్తున్నాడు. మనం ఎవరు, మనం ఎలాంటి వారము అని గమనిస్తే, యెషయా గ్రంథం 6వ అధ్యాయము 5వ వచనంలో యెషయా ప్రవక్త అన్నాడు, అయ్యో, నేను అపవిత్రమైన పెదవులు గలవాడు, అపవిత్రమైన పెదవుల గల జనుల మధ్యను నేను నివసించువాడను, నశించితిని అన్నాడు. యెషయా తను తాను అపవిత్రుడని చెప్పుకున్నాడు. ఆయన ఉన్న జనాంగమంతా కూడా అపవిత్రుడు అని ఆయన ఏడుస్తూ నశించాను అన్నాడు. ఈ వాక్యాన్ని వింటున్న ప్రియులారా, కుందేళ్లు మనకు నేర్పే సత్యం ఏమిటంటే, అవి అపవిత్రమైనవి కనుక మనం కూడా అపవిత్రులు అనే సత్యాన్ని కుందేళ్లు మనకు బోధిస్తున్నవనే సంగతిని ఈ సమయంలో నేను మీ జ్ఞాపకానికి తెస్తున్నాను. ఈ భాగాన్ని మనం చదువుతున్నప్పుడు అవి అపవిత్రమైనవే కానీ, అవి బలము లేనివే కానీ, వాటిలో ఒక గొప్ప మర్మాన్ని మనం చూడబోతున్నాం. అవి నివాసం ఎక్కడుంటాయి? ఈ బలహీనమైన జీవులు, ఈ అల్ప ప్రాణులు, ఈ పిరికి ప్రాణులు ఎక్కడ నివాసం చేస్తున్నాయి అంటే, భక్తుడు రాస్తున్నాడు, అయినను అవి పేటు సందులలో నివాసములు కల్పించుకొను అన్నాడు. పేటు సందులు అనగా బండ సందులు అని ఈ సందర్భంలో నేను మీ జ్ఞాపకానికి తెస్తున్నాను. చూడండి, బలహీనమైన ఈ కుందేళ్లు నివాసాన్ని ఎక్కడ ఏర్పాటు చేసుకున్నాయి? అపవిత్రమైన ఈ కుందేళ్లు తమ నివాసాన్ని ఎక్కడ ఏర్పాటు చేసుకున్నాయి అంటే
బండ సందులలో అని మనం చూస్తున్నాం, లేక పేటు సందులలో అని మనం చూస్తున్నాం. ఎందుకు ఇవి బండ సందులలోనికి వెళ్ళాలి? ఎందుకు బండను ఆశ్రయిస్తున్నాయి అంటే, అపవిత్రమైన ఈ కుందేలు ఎరిగిన సత్యం ఏంటంటే, మనము బ్రతకాలి అంటే మన కొరకు బండ కావాలి, మనము జీవంతో ఉండాలి అంటే బండలోనే తాగాలి అనే సత్యాన్ని అవి నేర్చుకున్నాయి. ఏమిటి ఈ బండ? ఈ బండ ద్వారా మనం ఏమి నేర్చుకోబోతున్నాం? అసలు కుందేళ్ళన్నీ కూడా ఎక్కడ నివాసం ఉంటున్నాయని మనం చదివితే, కీర్తన గ్రంథం 104వ కీర్తన 18వ వచనంలో కుందేళ్లకు బండలు ఆశ్రయ స్థానములు అని భక్తుడు రాశాడు. కుందేళ్లకు బండలు ఆశ్రయ స్థానములు అని రాస్తున్నాడు. అంటే ఈ అల్పజీవులు బండలను ఆశ్రయిస్తున్నాయి. అల్పజీవులు బండ సందులలోనే నివాసం ఉంటూ బ్రతుకుతున్నాయి అంటే ఎంత తెలివైనవో మీరు గమనించండి. అందుకే ఆగూరు అన్నాడు, భూమి మీద చిన్నవి 4 కలవు, ఆయనను అవి మిక్కిలి జ్ఞానము గలవి అంటున్నాడు. అలాగైతే ఈ కుందేళ్లను చూస్తున్నప్పుడు వాటికి ఉన్న మిక్కిలి జ్ఞానం ఏంటంటే, అయ్యో అపవిత్రమైన మనము బండ సందులలో ఉంటేనే మనకు రక్షణ అని అవి గ్రహిస్తున్నాయి. ఏమిటి ఈ బండ? దయచేసి బైబిల్ గ్రంథాన్ని మనం పరిశీలించినప్పుడు కొరింథీయులకు రాసిన మొదటి పత్రిక 10వ అధ్యాయము 4వ వచనాన్ని చూసినప్పుడు పౌలు భక్తుడు అంటున్నాడు, ఆ బండ ప్రభు అయిన యేసు క్రీస్తు, లేక ఆ బండ క్రీస్తే అని గట్టిగా పౌలు రాస్తున్నాడు. అలాగైతే ప్రియులారా, కుందేళ్లు మనకు సూచనగా కనబడుతున్నాయి. అపవిత్రులమైన మనము ఎవరిని ఆశ్రయించాలి అంటే బండ అయిన యేసు క్రీస్తు ప్రభువునే మనం ఆశ్రయించాలి. యేసు క్రీస్తు ప్రభువులోనే మన జీవితం గడవాలి అనే సత్యాన్ని కుందేళ్లు ఈ సందర్భంగా మనకు నేర్పుతున్నాయని నేను మీ జ్ఞాపకానికి తెస్తున్నాను. కీర్తన గ్రంథం 40వ కీర్తన 2వ వచనంలో దావీదు తన దీనస్థితిని భాగంలో తెలియపరుస్తున్నాడు. నాశనకరమైన గుంటలో నుండి, జిగటగల దొంగ ఊబిలో నుండి ఆయన నన్ను పైకెత్తెను, నా పాదములు బండ మీద నిలిపి నా అడుగులు స్థిరపరచెను అని దావీదు చెప్తున్నాడు. ప్రియులారా, మీరు గమనించండి, దావీదు ఒకప్పుడు తన జీవితంలో నాశనకరమైన గుంటనే పాపంలో పడిపోయాడు. నాశనకరమైన గుంటనే పాపంలో ఆయన చిక్కుకున్నాడు. అందులో మాత్రమే కాదు, తర్వాత అంటున్నాడు, జిగటగల దొంగ ఊబిలో నుండి అన్నాడు. బయటికి రాలేని ఘోర దుష్టత్వంలో, జిగట లాంటి భయంకరమైన పాప కోపంలో ఆయన కూరుకొని ఉన్నప్పుడు దేవుని వైపు చూచాడు. ఆయన ఏడుస్తున్నాడు, దేవునికి మొరపెడుతూ ఉండగా ప్రభువు చేసిన పని ఏంటంటే దావీదు రాస్తున్నాడు, ఆయన నన్ను ఆ గుంటలో నుండి, ఆ ఊబిలో నుండి పైకెత్తును అంటున్నాడు. దేవుడు పైకెత్తుడు మాత్రమే కాదు, నాశనకరమైన పాపములో నుండి, ఘోర దుష్టత్వం అనే జిగటగల ఊబిలో నుండి దావీదును పైకెత్తుడు మాత్రమే కాదు, కానీ దావీదు రాశాడు, నా పాదములు బండ మీద నిలిపి నా అడుగులు స్థిరపరచను అంటున్నాడు. చూచారా అండి, పైకెత్తిన ప్రభు దావీదు పాదములను జారనివ్వకుండా, పైకెత్తిన ప్రభు దావీదు పాదముల వల్ల నాశనకరమైన స్థితిలోనికి పోకుండా బండ మీద నిలిపి అడుగులు స్థిరపరచడానికి చదువుతున్నా. అలాగైతే చూడండి, ఈ బండనే మాట చాలా శ్రేష్టమైనది. దావీదు పాపమును, లేక దావీదు ఊబిలో ఉన్న స్థితిని పైకెత్తి బండ మీద ప్రభు నిలిపాడు అంటే ఆ బండ ఎవరు నేర్చుకున్నాం మనం? ఆ బండ మన ప్రభు అయిన యేసు క్రీస్తు. పాప జీవితంలో ఉన్న వ్యక్తిని, ఘోరమైన ఊబి లాంటి బయటికి రాలేని స్థితిలో ఉన్న పాపిని యేసయ్య పైకెత్తేవాడు. పైకెత్తడం మాత్రమే కాదు, బండనే ఆయన మీద ఆ వ్యక్తిని నిలబెట్టుకుంటాడు. బండనే ఆయన మీద ఆ వ్యక్తి యొక్క అడుగులను స్థిరపరుస్తాడు. అందుకే చూడండి, మత్తయి సువార్త 16వ అధ్యాయము 18వ వచనంలో యేసు క్రీస్తు ప్రభు పేతురుతో మాట్లాడుతున్నాడు. పేతురుతో అంటున్నాడు, పేతురు ఈ బండ మీద ఆయన చూపించుకొని అంటున్నాడు, పేతురు నా వైపు చూడు, ఈ బండ మీద నా సంఘమును కట్టుదును అన్నాడు. యేసు క్రీస్తు పేతురుతో తను తాను ఎవరిని పరిచయం చేసుకుంటున్నాడు అంటే, నేను బండను అంటున్నాడు. బండనే నా మీద నా సంఘాన్ని కడతాను అని యేసు క్రీస్తు ప్రభు వారు ఈ భాగంలో తేటగా తెలియజేస్తున్నాడు. అందుకే ప్రియులారా, కుందేళ్లు లాంటి దేవుని పిల్లలు, కుందేళ్లు లాంటి అపవిత్రమైన జీవితంలో ఉన్న వ్యక్తులు ఎక్కడ క్షేమంగా ఉంటారు, ఎక్కడ నివాసం ఏర్పాటు చేసుకోవాలి అంటే బండైన
క్రీస్తులోనే సత్యాన్ని మీరు గమనించాలి. బైబిల్ గ్రంథాన్ని మనం చూస్తున్నప్పుడు లూకా సువార్త 23వ అధ్యాయంలో యేసుక్రీస్తు ప్రభు సిలువలో వేలాడుతున్నప్పుడు ఇద్దరు దొంగలు ఇరువైపులా వేలాడుతున్నారు. ప్రభు ప్రార్థన చేస్తున్నాడు, తండ్రి వీరేమి చేయించున్నారు, వీరెరుగరు కనుక వీరిని క్షమించుము అని ప్రార్థిస్తున్నాడు. అందులో ఒక దొంగ హృదయంలో ఆ ప్రార్థన పడింది. అయ్యో ఏమిటి, తనను హింసించిన వారిని, వేకులు కొట్టిన వారిని, ఉమ్మూసిన వారిని, అవమానకరంగా మాట్లాడిన వారిని క్షమించమని ప్రార్థిస్తున్నాడు. అలాగైతే ఈయన నిజముగా క్షమించడానికి సరిపోయిన ప్రభు, ఈయన రక్షకుడు, ఈ అవకాశం పోతే మరలా నాకు దొరకదనుకొని వెంటనే దొంగంటున్నాడు, యేసు నీవు నీ రాజ్యముతో వచ్చినప్పుడు నన్ను జ్ఞాపకము చేసుకో అంటున్నాడు. యేసు అనగా రక్షకుడా, నన్ను అనగా ఈ పాపిని, ఈ అపవిత్రుణ్ణి, ఈ దొంగని, ఈ దుష్టుణ్ణి నన్ను జ్ఞాపకము చేసుకొని రాజ్యములో అంటున్నాడు. అంటే ఎక్కడ నివాస స్థలం కోరుతున్నాడు అంటే బండ అయిన యేసును దొంగ కోరుతున్నాడు. బండ అయిన యేసు యొక్క నివాసాన్ని దొంగ కోరుతున్నాడు. యేసుక్రీస్తు రాజ్యంలో ఉండడానికి ఈ అపవిత్రుడైన దొంగ కోరుతుండగా ప్రభు అంటున్నాడు, నేడే నీవు నాతో కూడా పరదైస్సులో ఉంటావన్నాడు. ఇదేనండి కుందేలుకు బండలు ఆశ్రయస్థానము అంటే దొంగ లాంటి కుందేలు లేక అపవిత్రమైన కుందేలు లాంటి దొంగ యేసునే బండలో చేర్చబడుతున్నాడు. నేనే నీవు నాతో కూడా పరలోక రాజ్యంలో లేక ఉంటావని ప్రభు సెలవిస్తూ ఉండగా దేవుని వాక్యాన్ని వింటున్న ప్రియులారా, మీ నివాసం ఎక్కడ? బండ అయిన క్రీస్తులోనేనా? కానీ ఇక్కడ మీరు గమనించాలి, కుందేళ్లు పేటు సందులలో నివాసము ఏర్పరచుకొను అనే మాట మనం చదువుతున్నాం. అంటే బండకు సందులు ఏర్పడినవి అనే మాట మనం చదువుతున్నాం. బండ సందులలోనే కుందేళ్లు ఉంటున్నాయి. అంటే బండ ఏమైపోయిందో తెలుసా అండి? బండ పగిలిపోయింది అని మనం గమనిస్తున్నాం. మరి ఆ బండ మన ప్రభు అయిన యేసుక్రీస్తు అయితే మరి బండ పగిలిపోవడం ఏమిటో దేవుని వాక్యంలో మనం ధ్యానం చేద్దాం. నిర్గమకాండం 17వ అధ్యాయం 6వ వచనాన్ని మనం గమనిస్తున్నాం. ఈ 17వ అధ్యాయంలో దేవుని ప్రజలైన ఇశ్రాయేలీయులు నీళ్లు లేక అరణ్యంలో అల్లాడిపోతున్నారు. దైవజనుడైన మోషే మీద తిరుగుబాటు చేసి త్రాగడానికి నీళ్లు ఇస్తావా, రాళ్లతో కొట్టి నేను చంపమంటావా అని తిరుగుబాటు చేస్తున్నారు. ఆ సమయంలో దైవజనుడైన మోషే దేవునికి మొరపెడుతున్నాడు. 17వ అధ్యాయము 6వ వచనం చూడండి. దేవుడు అన్నాడు, ఇదిగో అక్కడ హోరేబులోని బండ మీద నేను నీకు ఎదురుగా నిలిచెదను, నీవు ఆ బండను కొట్టగా ప్రజలు త్రాగుటకు దానిలో నుండి నీళ్లు బయలుదేరునని మోషేతో సెలవీయగా మోషే ఇశ్రాయేలీయుల పెద్దల కన్నుల ఎదుట అట్లు చేసెను. ప్రియులారా, ఇక్కడ ఒక మాట మీరు గమనించాలి. దేవుడు నీళ్ల కొరకు అంటున్నాడు, హోరేబులోని ఒక బండ మీద నేను నిలబడతా, మోషే నీ చేతిలో ఉన్న కర్ర తీసుకుని ఆ బండను కొట్టు అంటున్నాడంటే నన్ను కొట్టు అని దాని అర్థం. అలాగైతే బండ మీద ఉన్న యేసయ్య కొట్టబడుతున్నాడనే సత్యాన్ని భాగంలో చూస్తున్నా ఇశ్రాయేలీయుల నీళ్ల కొరకు ఆయన కొట్టబడుతున్నాడు. ఇక్కడ మనం చదువుతున్నా కర్రతో కొట్టబడ్డాడు అని. 105వ కీర్తన 41వ వచనాన్ని మనం గమనించినప్పుడు ఆ బండ ఏమైందో చదువుదాం. బండను చేల్చగా నీళ్లు ఉబికి వచ్చెను అనే మాట మనం చదువుతున్నా. కొట్టబడటం మాత్రమే కాదు ప్రియులారా, ఈ బండ చేల్చబడింది, నీళ్లనిచ్చింది అని చదువుతున్నా. బండ ఎవరైనా నేర్చుకుంటున్నాం మనం? బండ మన ప్రభు అయిన యేసుక్రీస్తు అయితే ఆయన ఆనాటి ప్రజల కొరకు నీళ్ల కొరకు కొట్టబడ్డాడు. కానీ ఈనాటి దౌర్భాగ్య పాపులమైన మన కొరకు, మన పాపముల నుండి మనల్ని పరిహరించడానికి, పాపపు దప్పిక చేత శాంతి సమాధానము నెమ్మది లేకుండా జీవిస్తున్న మన కొరకు కల్వరి శిలువలో మ్రాను మీద మేకులతో కొట్టబడ్డాడు. అంతకుముందే కొరడాలతో కొట్టబడ్డాడు. వీపంతా నాగడి చాలాగా దున్నబడింది. అంత మాత్రమే కాదు, తల మీద మూల కిరీటం పెట్టబడింది. నరారితులుగా కొట్టబడిన వాడు, చిత్రహింసలు చేయబడిన వాడు, తుదకు చేల్చబడిన వాడు. ఆయన అన్నాడు, నా శరీరము నాగడి చాలవలే దున్నబడినది అన్నాడు. ఇలా చూస్తున్నారా, బండ అయిన క్రీస్తు నీ కొరకు నా కొరకు సిలువలో చేర్చబడ్డాడు. ఆయన కొట్టబడ్డాడు. బైబిల్లో మనం చూస్తాం, దున్నువారు నా వీపును నాగడి చాలవలే దున్నిరి, వారు నా చెంపలు పెరిగి వేసిరి అని ప్రభు అంటున్నాడు. అంటే కొట్టబడిన ప్రభు,
చేర్చబడిన ప్రభు నీ కొరకు ఆయన చేరిపోయాడు. ఇప్పుడు చూడండి, చేర్చబడిన బండను మనం చూస్తున్నాం. బండ సందులలో ఈ కుందేళ్లు నివాసం చేస్తున్నాయి క్షేమంగా. చేర్చబడిన బండ కల్వరి శిలువలో మన ప్రభు అయిన యేసుక్రీస్తు యొక్క శిలువ బలియాగాన్ని చూపుతూ ఉండగా, మరి ఆ బండ దేనికి సూచన అండి? ఇగో మత్తయి సువార్త 16వ అధ్యాయం 18లో అన్నాడు, ఈ బండ మీద నా సంఘమును కట్టుదును అన్నాడు. అర్థం చేసుకోవాలి అంటే, బండకు సందులు ఏర్పడింది అంటే కొట్టబడిన యేసయ్య యొక్క శరీరము మీద సంఘము స్థాపించబడినది. అలాగైతే కుందేళ్లు బండ సందులలో నివాసం చేస్తున్నాయి అంటే సంఘములో నివాసం ఉంటున్నాయి. ప్రియమైన దేవుని బిడ్డలారా, యేసుక్రీస్తునందు విశ్వాసం ఉంచిన వారులారా, కుందేళ్లు లాంటి ప్రియులారా, మీ నివాసం ఎక్కడ? దేవుడు నీ కొరకు స్వరక్తం ఇచ్చి సంపాదించిన సంఘంలో మీరున్నారా? సంఘ సభ్యుడిగా మీరున్నారా? సంఘానికి మీరు వస్తున్నారా? సంఘములో ప్రభువుని ప్రతి ఆదివారం ఆరాధనలో ఘనపరుస్తున్నారా? స్తుతిస్తున్నారా అండి? గమనించండి, కుందేళ్లు నేర్పే సత్యం ఏంటంటే, సంఘమనే బండ సందులు క్షేమంగా ఉన్నాయి. ఎవరైతే సంఘములో ఉంటారో వారు క్షేమంగా ఉంటారు. ఎవరైతే సంఘ సహవాసంలో ఉంటారో వారు ఆశీర్వదింపబడతారు అనే దివ్యమైన సత్యాన్ని ఈ సమయంలో కుందేళ్లు మనకు నేర్పించుచున్నవి. గనుక ప్రియులారా, దేవుడు మనతో మాట్లాడుతూ ఉండగా ఈ కుందేళ్ల ద్వారా దేవుడు మన సహవాస బాంధవ్యాన్ని, సంఘానికి మనకున్న సంబంధాన్ని ఆయన తెలియపరుస్తూ ఉండగా ఆలోచన చేయండి. మీరు ఏ స్థితిలో ఉన్నారో, ఏ స్థలంలో మీరున్నారో, ఎక్కడైనా లేవండి. ఎక్కడైనా జీవితాన్ని మార్చుకుని బండ అయిన క్రీస్తును అనుసరించండి. ఆయన సంఘములో ఆనందంగా జీవించాలని కుందేళ్ల ద్వారా నేను మీకు హెచ్చరిక చేస్తూ ఉన్నా. ఇందులో చూడండి, చేర్చబడిన బండ అంటే మన ప్రభు అయిన యేసుక్రీస్తు. హెబ్రీ పత్రికలో పౌలు రాస్తున్నాడు ఆయన గురించి, ఆయన శరీరమును తెర ద్వారా అన్నాడు. ఆయన శరీరము ఒక తెరలాగా చిరిగిపోయింది, దాని ద్వారా మార్గం ఏర్పడింది. చేర్చబడిన యేసయ్య ఏర్పాటు చేసిన సంఘములో మీరున్నారా అని కుందేళ్లను కనుగడితే మీ నివాసం ఎక్కడ అని అడిగేమనుకోండి, అవేమంటాయో తెలుసా అండి? బండ సందులలో మేమున్నాం. బలము లేని జీవులము, ఎన్నో రకాలైన ప్రమాదాలు మాకున్నాయి, కానీ బండ సందులలో మేమున్నాం గనుక క్షేమంగా ఉన్నామంటే సంఘంలో మేమున్నాం గనుక క్షేమంగా ఉన్నామని చెప్పగలం. మీరున్నారా ఈ సంఘంలో? మీరున్నారా? ఈ విధంగా ఈ మాట మీరు చెప్పగలరా? ప్రభువు మనతో మాట్లాడుతుండగా ఆలోచన చేయండి. కుందేళ్లను అనుసరించండి. దేవుడు గొప్ప మేలు మనకు దయచేస్తాడు. అదే ఈ కుందేళ్లు మనకు నేర్పుతున్న దివ్యమైన పాఠమని నేను మీ జ్ఞాపకానికి తెస్తున్నాను. కుందేళ్లు ఎందుకు బండ సందులలో నివాసం చేయాలి అంటే, అందులో నివాసం లేకుండా అవి బయట తిరిగితే వాటికి ప్రాణాపాయం ఉంది. కారణం ఏంటంటే, కుందేళ్లకు శత్రువులు ఉన్నారు. కుందేళ్లకు ప్రథమ శత్రువు సింహం అండి. సింహానికి కుందేళ్ళు అంటే చాలా ఇష్టం. సింహానికి కుందేళ్లు మాంసం అంటే చాలా ఇష్టం. సింహం ఎప్పుడు కోరుకునేది కుందేళ్లు దొరికితే బాగుండును అని. చూచారా అండి? కుందేళ్లకు పెద్ద శత్రువు ఉన్నాడు, చిన్న కుందేళ్లకు గొప్ప శత్రువు ఉన్నాడు. ప్రియులారా, ఆ శత్రువును తప్పించుకోవడానికి కుందేళ్లు బండలను ఆశ్రయించినవి. ఆ శత్రువు నోట పడకుండా ఉండడానికి, సురక్షితంగా ఉండడానికి బండ సందులలో నివాసాన్ని ఏర్పాటు చేసుకున్నాయి. మరి కుందేళ్లు ఈ వేళ మనకు సూచనగా దేవుడు చెప్తూ ఉండగా ఈ వాక్యాన్ని వింటున్న ప్రియులారా, కుందేళ్లు లాంటి నమ్మిన దేవుని బిడ్డలమైన మనకు కూడా విరోధి ఉన్నాడు, మనకు కూడా శత్రువు ఉన్నాడు. ఎవరా శత్రువు? ఎలాంటి వాడు? ఒక మాట చదివిస్తా. పేతురు రాసిన మొదటి పత్రిక 5వ అధ్యాయము 8వ వచనాన్ని మనం చదువుతున్నప్పుడు పేతురు భక్తుడు అన్నాడు, మీ విరోధి అపవాది గర్జించు సింహమోనే ఎవరిని మరింగుదునా అని వెదకుచు తిరుగుచున్నాడని పేతురు రాస్తున్నాడు. చూచారా అండి? మీ విరోధి అపవాది అన్నాడు. నమ్మిన దేవుని పిల్లలందరికీ విరోధి ఒకడున్నాడు, వాడే అపవాది అన్నమాట. వాడు చేసే పనేంటి? కుందేళ్లు సింహానికి ఎలాగో ఇష్టమో అపవాదికి నమ్మిన విశ్వాసులంటే అంత ఇష్టమండి. వాడు నమ్మిన వారి జోలికి పోడు. నమ్మిన వారి దగ్గరికి, నమ్మిన వారిని మృంగాలి అని, నమ్మిన వారిని నాశనం చేయాలని, నమ్మిన వారిని పడగొట్టాలని వారి కొరకు వెతుకుతున్నాడు, వారి కొరకు గర్జిస్తున్నాడు, తిరుగుతున్నాడు అనే సంగతిని పేతురు భక్తులు రాస్తున్నాడు. చూచారా? వాడు తిరుగుతున్నాడు. కుందేళ్లు లాంటి దేవుని పిల్లలు ఎక్కడున్నారు? మృంగేశ్వరుని తిరుగుతున్నాడు.
అందుకే ఈ కుందేళ్లు నేర్పుతున్నాయి. వాడికి దొరకకుండా మేము పేటు సందులలో లేక బండ సందులలో ఉన్నాము అని. ఈ వారం ద్వారా నేను మీకు జ్ఞాపకం చేసేది ఏంటంటే, దేవుని పిల్లలైన వారు సంఘములో ఉంటే సాతాను ఏం చేయలేదు. దేవుని పిల్లలైన వారు బండనబడిన క్రీస్తు సంఘములో సహవాసం కలిగి ఉంటే సాతానుడు మృంగలేడు, వారిని ఏం చేయలేడు. ఎవరిని మిగుతాడు అంటే సంఘాన్ని విడిచిన వారిని, సంఘానికి రాని వారిని, సంఘ సహవాసం లేకుండా స్వతంత్రంగా తిరిగే వారిని సాతానుడు మృంగి వేస్తాడు. అదే ఇందులో కుందేళ్లు మనకు నేర్పే సత్యం. అందుకే చూడండి, దావీదు అనుభవాన్ని చూస్తే కీర్తనల గ్రంథం 31వ కీర్తన 3వ వచనంలో దావీదు అన్నాడు, నా కొండ నా కోట నీవే అంటున్నాడు. చూచారా అండి? దావీదు కొండ, దావీదు కోట. మరొక చోట అన్నాడు, నా దాగు చోటు నీవే అంటున్నాడు. దేవుడి దగ్గరే దావీదు దాక్కుంటాడట. ప్రియులారా, మీరెక్కడ? ఈ లోకంలో అపవాది తిరుగుతుండగా మీ నివాసం ఎక్కడ? సంఘంలో ఉన్నారా? చూడండి. అందుకే దావీదు అన్నాడు, కీర్తనల గ్రంథం 23వ కీర్తన 6వ వచనంలో అన్నాడు, చిరకాలం నేను యెహోవా మందిరంలో నివాసము చేసేదను అన్నాడు. కుందేళ్లలో దావీదు పోల్చుకుని అంటున్నాడు, చిరకాలం నేను యెహోవా మందిరంలో నివాసము చేసేదను అన్నాడు. ప్రియులారా, అలాగైతే కుందేళ్లు నేర్పుతున్నాయి. బ్రతికినంత కాలము కుందేళ్లు బండ సందులలోనే ఉంటాయి. కుందేళ్లు లాంటి మనం కూడా దావీదు వలె బ్రతికినంత కాలము సంఘ సహవాసములో ఉండి సురక్షితముగా ఆనందిద్దాం, ప్రభువుని మహింపరచుదాం. దేవుడి వాక్యములను మనందరి కొరకై దీవించుగాక. తలలో వంచండి, ప్రార్థన చేసుకుందాం. దయగలిగిన మా తండ్రి, మీ పరిశుద్ధ పాదములకు స్తోత్రాలు. ఈ దినమున కుందేళ్ల ద్వారా మీరు మాతో మాట్లాడారు ప్రభువా. అవి బలము లేని జీవులు, ఆయనను పేటు సందులలో నివాసాలు కల్పించుకున్నామని మీరు మాతో మాట్లాడారు. అవును, బండంటే మీరే. సందరగా కలువరి శిలువలో మా కొరకు మీరు బలి అయిపోయి మీరు ఏర్పాటు చేసిన సంఘానికి సూచనని మేము నేర్చుకున్నాం. మీ సంఘములో మేము కొనసాగునట్లు, మీ సంఘములోనే మా జీవితాలు ముగినట్లుగా మమ్మల్ని సిద్ధపరచుమని, వాక్యమైన బిడ్డలను దీవించమని, అందరికీ చాలిన దేవ ప్రతి ఒక్కరిని మీ చేతితో తాకండి, ప్రతి ఒక్కరి సమస్యను తీర్చి మేలును దయచేయమని ఈ మనవులు మా రక్షకుడు విమోచకుడైన యేసు క్రీస్తు అతి శ్రేష్టమైన నామముని ప్రార్థించి వేడుకొనుచున్నాము తండ్రి, ఆమేన్. మన తండ్రి అయిన దేవుని ప్రేమయు, మన ప్రభు అయిన యేసు క్రీస్తు యొక్క అనంతమైన కృపయు, పరిశుద్ధాత్మ యొక్క అన్యోన్య సహవాసము టీవీ దగ్గర చేరవచ్చిన మనందరికీ సదాకాలం తోడై ఉండుగాక. ఆమేన్.